น้อมไหว้สาถวายความเคารพ ครูบาอาจ๋ารย์พระมหาเถระทุกต๋นทุกองค์นะครับเน่อ เดี๋ยวเน่อ ขอขยายอันหัวสักหน้อยนึ่งนะครับ น่าจะโอเคละ แล้วก็เจริญพรกับศรัทธาญาติโยม กู้คู่กู้คนตวย ตี้ได้ติดต๋ามรายก๋านของพระครูศรีปวรบัณฑิต จากวิทยาลัยสงฆ์นครลำปาง คลื่น FM 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ออกอากาศอยู่ตี้วัดอุทุมพร บ้านต้าเดื่อ ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ปะกั๋นในวันนี้เป๋นวันจันทร์ตี้ 3 พฤศจิกายน 2568 นะ สนทนาธรรมยามดึก กับอาจ๋ารย์พระครูศรีปวรบัณฑิตเน่อ เมื่อคืนได้บอกศรัทธาแล้วเนาะ ติดงาน ไปเตสน์ ไปสวด งานศพของโยมป้อของท่านสมชาย ท่านสมชายเปิ้นอยู่วัดประตู๋ต้นผึ้งนะ โยมป้อเปิ้นได้เถิงแก่กรรม แล้วก็เผาวันนี้ไปเรียบร้อยเนาะศรัทธานะ เปิ้นบ้านป้าปู้นนะ บ้านป้าอำเภองาว 2 ชั่วโมงป๋ายเหมือนกั๋นนะ นั่งรถไป ปิ๊กมาแหม 2 ชั่วโมงป๋าย ตะคืนน่าจะเป๋นเพลง แล้วก็พระอาจ๋ารย์บ่แน่ใจ๋นะ เพราะว่าบ่ได้ฟังรายก๋านของตั๋วเก่า แล้วก็พออันกลับมา กว่าจะกลับมาเถิงวัดอุทุมพร ก็ 4 ทุ่มป๋ายเหมือนกั๋นนะ ตะคืนนะ แล้วก็เดี๋ยวอันรอฟังศรัทธาว่า อันสถานีชัดเจนกับบ่ชัดเจนนะ จะได้อันแจ้งข่าวหื้อพระอาจ๋ารย์ตวย แม่อ้อย มันยังมาศูนย์กั๋น ศูนย์อันนี่ ฮะ ศูนย์กะ ดนตรีนั่นมันปิดติ๊กอะ เออ ขอบคุณจัดหลาย ลืมปิดอะกะ ปิดดนตรีนั่น เออ ปิดดนตรีนั่นเนี่ยกะ ตะกี้ลืมปิดอะกะ แนวฟังอยู่เนี่ย เอ้ย ดับกำดับ ดับละเจ้า เออ ขอบคุณจัดหลาย โอ้ย ต๋ายเหียแต๊ แม่ว่าโทรไปบอกก่อนเต๊อะ โทรไปถามก่อนเต๊อะ ยังมาศูนย์นั่นศูนย์อันนี่ เออ นะ ศูนย์ชีวิตเหมือนชีวิตคนเฮานี่ก็ศูนย์นั่นศูนย์อัน ดนตรีก็ออก ผ่านพระพุทธก็ โอ้ย แอบ แอบ แอบก็ คน สรุปแล้วจะหื้อฟังเพลงก็ว่าจะหื้อฟังเตสน์แหละ ขอบคุณจัดหลาย เจ้า ขอบคุณ ครับ เจ้า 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 ฮัลโหล ฮัลโหล อาจ๋ารย์ เจ้า โอ้ หมดแต่เปิ้นว่าบ่ได้ไปเนาะ อันนี้ใผ แม่บุญนักเจ้า เออ แม่บุญนักนาแจ้น่ะกะ เจ้า เบอร์หยังนี่ เบอร์ใหม่เจ้า ว่าแล้ว โอ้ย คนรวยนี่มีเบอร์ใหม่ติ๊กติ๊ก เจ้า ทีนี้มันโทรศัพท์แข็งนั่นมันบ่ดี มันดุ ลำโพงมันเสียเจ้า เด้ แต่อันนี้ชัดเจนดีแล้วแหละ อยู่วัดกำเดียวนี่ อยู่วัดนี่อ๋อ ตี้เจ้าบ่ได้อยู่ ไปอยู่ไหน บ่ได้อยู่ป่า อยู่แต่วัด โอ้ ลาติดอันตานโกมก่อนน่ะ ตานกะ ตานกะเจ้า ได้ ก็หาตึมได้ก็บ่ว่าง บ่มี ได้ก็มีกันไปเทศน์ติ๊กๆ อะ กะ โอ้ นี่มันยังว่านะกะ ตุ๊เจ้าก๋านนักแหม โอ้ย ก๋านนัก อัน ก๋านอู้ก็ไม่จะดี เปิ้น ปี๋นี้เปิ้นเงียบตึ้ง อ๋อ ถามอยู่ เปิ้น บ่ได้ พระอาจ๋ารย์ถือโอกาสประกาศอันก็บอกบุญละกั๋นเนาะ เผื่อใผจะได้ถือโอกาสได้ บูชาโคมไฟพระเจ้าตันใจ๋ตี้วัดอุทุมพร แจ้งความประสงค์พระอาจ๋ารย์ได้เลย เน่อ ได้เจ้า ทำได้เลยเจ้า บ่าใดก็ได้พร้อม บ่าใด เพราะต๋อนเนี้ยพระอาจ๋ารย์ก็เอาขึ้นอัน เอาห้อยเรียบร้อยละเจ้า เวลาใผมีจื้อมีเสียงก็จะเขียนจื้อเอาไปติด เอาตี้โคมไฟหั้นนะกะ เจ้า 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 เออ ถ้ามันถูกจะโอนหื้อก็ได้เจ้า ได้เลยแหม แจ้งพระอาจ๋ารย์ตวย จะได้ประกาศบอกกล่าวอนุโมทนาบุญตวยเน่อ เออ กับอันนึ่งก็แม่จันดีตวยอะ จ้ะ เดี๋ยวสักกำแม่จันดีตึงโทรอะ ว่าวันนี้เปิ้นจะออกบ่ออก ผู้นึ่งก็อู้กั๋นตะกี้นี่นะ น้ำหดกะ ถ้าบ่ออกเนี่ย น้ำหดเลย เหมือน ว่าแต่คืนก็ฟังเปิ้นว่าเป๋นนี่ก็แต่เพลงเนี่ยนะ เจ้า แต่คืนมันมีใผเปิด แต่คืนมีใผเปิดเทปแหม แต่คืนนี่นะ เจ้า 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 เพราะว่า มันถูกจะโอนไปหื้ออัน ถ้าว่าอันตานวันตี้ 5 แหละเจ้า ตานตลอดอะเจ้า ตานมัน ทำวันใดก็ตานวันนั้นแหม อ๋อ แหละ ทำตลอดเลย เจ้า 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 ก๋ำลังใจ๋เจ้า เจ้า สาธุ แม่ฮักษาสุขภาพเน่อ เจ้า เจ้า สาธุเจ้า เจ้า เจ้า สาธุ ใค่ใจ๋นะ ใผอันจองจ่ายนี่เต๋มก่อนนะ บอกก่อน ปี๋ 2500 เต้าใดนี่ 68 เนี่ย มันจะนัก 2,000 แก่นหั้นนะ อาจ๋ารย์นี่หมดก่อนกั๋นละกั๋นนะเนาะ เออ วันนั้นก็ศรัทธามาหลายคนอยู่นะ โดยเฉพาะตี้เปิ้นมาทำบุญอันทอดกฐินฮะ แม่อ้อย แม่ก็เคยได้เหมือนกั๋นเหรอ เอาเลย เอาเลย สถาบันบ้านหม้อ สถาบันหม้อเอากี่แก่น แก่นพัน แก่นเต้าใดน่ะ แก่นบ่ใจ้แปง 99 บาทอันน่ะ เอาสองแก่น แม่หมอนแก่น ได้เลย เอาแม่หมอน คนละแก่น แม่หมอน โอ้ ท่านี้ก็มาแวะเอาสตางค์นี่ เจ้า เดี๋ยวพระอาจ๋ารย์นั้น อันเขียนหื้อ แล้วก็เดี๋ยวหื้ออันเจ้าหน้าตี้ไปติด เจ้า แม่หมอนนามสกุลหยังเนี่ย แม่หมอนนี่นามสกุลหยัง เดี๋ยวก่อน วันพูกจะถามหื้อกำ เปิ้นบอกว่า เปิ้นก็ฟังเอา เปิ้นบ่ฮู้ราคาก้ากิ๋น อ๋อ จะเอาแก่น ถ้าตั๋วจะเอาก็บอกเปิ้นเอาแก่น เจ้า เดี๋ยวพูกจะถามนามสกุล ได้เลย ได้เลย เดี๋ยวพระอาจ๋ารย์จะได้เขียนหื้อเน่อ เจ้า ได้เลยแม่ สาธุ เจ้า กราบนมัสการเจ้า สาธุเจ้า วันนี้เอาดอกบัวมาเป๋นฉากหลังนะ เป๋นดอกบัวตี้ได้บอกศรัทธาแล้วเนาะ พระอาจ๋ารย์ถ่ายจากวัดพระเจดีย์ซาวหลังนะ กระถางนี่ ต้นนี่นะยังอยู่อยู่นะ เพราะว่าพระอาจ๋ารย์เกยอันไปวัดเจดีย์ซาวมาได้ก็แวะไปผ่อ แล้วก็ได้ถ่ายไว้เมื่อ 20 30 20 ปี๋แล้วอ่ะ ประมาณเนี้ยนะ ได้ถ่ายไว้ แม่แก้ว แม่แก้ว เจ้า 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 ชัดเจนดีก่อต๋อนนี้ เออ ชัดเจนจัดดี เออ มันต้องชัดเจนกับคนเฮานี่เนาะ ต้องกั๋ว ชัดเจนจะดี เสียใจ๋มันเมินแล้วมันได้ฟังกั๋น โอ้ เมินขนาดกะ วันเดียวนี่นะ เมินขนาดนี้นะ เมินขนาด แต่คืนนี้ก็เป๋นเพลงไปตลอด แต่คืนบ่มีใผเปิดเจ้า นึกจะว่าอันตุ๊ปี้วิยัตเปิด แหน่ไปตางไหน แต่คืนไปเตศน์งานศพตี้เปิ้นงาวเจ้า โอ้ ไปตั้งแต่ 5 โมงออกจากวัดอ่ะ กว่าจะปิ๊กก็ 4 ทุ่มป๋าย แต่คืน โอ้ย อย่างนี้เดี๋ยวนี้มีก็เพลงไปตลอด จึงบอกว่าอยู่เอาเทปออก คันยังแค้นกะ เฮาได้ยินเสียงกั๋นพ่องกั๋นยังพอฟังกั๋น มันมีใผอยู่แต่คืนนี้นะ ไปตลอด ฮะ บ่มีใผอยู่ ตุ๊เจ้าก็ปากั๋นไปหมดแต่ว่านี่ เออ ก็เลยบ่มีใผเป๋นคนเปิด นั่นน่ะ ก็เลยว่า เออ หื้อศรัทธา เทปก็เปิดนี่น่ะ หื้อศรัทธาฟังเพลงพ่องอี้แน่ เออ น่ากะ ฟังต๋ำฟัง ฟังต๋ำฟังกะขันหลับไปอะละ ม่วนอี้ เออ ม่วน ม่วนอกม่วนใจ๋ มันฟังเพลงนี่มันได้แย่กั๋นนะ กับต้านพระครู มันได้อู้กั๋นนะ กับฟังเพลง ดีมากเลย เออ ก็ดีละ อันฟังแล้วก็มีความสุข ความสุขเหล่านี้เนี่ย เฮาหาซื้อจะได้ มันเฮาได้อู้กับตั๋วต้านพระครูยังแข็งแบบมีความสุข มีนี่ดี โอ้ สบายอกสบายใจ๋ แม่นละ สบายใจ๋ตึงเปิ้น สบายใจ๋ตึงตั๋ว มา ได้อู้ตั๋วต้านพระครูแล้วนะ เออ ดีละ จะได้ สบายใจ๋ไปจัดนักอะ เจ้า จะได้กระบุญฮักษานะแม่นะ เจ้า เจ้า สาธุ แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุเจ้า เจ้า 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 แม่น้อย เจ้า นมัสก๋านต้านพระครูเจ้า สาธุเจ้า นะ ไปสวดมนต์มากั๋นไปวันนี้ ฝนตกไปก้า วันนี้ฝนตกทั้งวันค่ำเลยต้านพระครู อาจ๋ารย์ไปงาวแต่ว่าบ่ตกเลยเหรอ เอาอะ โอ้ วันไหนนาน้อยนี่ตกแต๊นะ โอ้โห เจ้า อันนี้ก็ตกมาแมบมาแมบมาเป๋นฮา เป๋นฮา เจ้า เหมือนกั๋นนะเจ้า นี่ พอหาหยุดนี่มันก็มาสอยๆ อยู่นะ เหมือนกั๋นนั่นน่ะ มันตึกวันตี้ 9 ปู้นน่ะนะ ต้านพระครู ก็ตั้งกี่วันก็มันเต๊อะ มาเต๊อะนะ เนาะ ก็วันพูกวันฮือเนี่ย ก็วันตี้ 5 เนี่ย ก็ตี้ มัน ยี่เป็งเนี่ยก็ เออ ก็ไปเป๋นหยังวะ เนาะ ยี่เป็งมันก็ต้องมีน้ำ ถ้าบ่มีน้ำก็ไปยี่เป็งหยังเหรอ เนาะ มันก็ดู เขาก็ดูต่างร้อยกั๋นเนาะ ดูต่างร้อยกั๋น น้ำนัก เจ้า ตึกอะละ ถ้าฝนตกหนักๆ ช่วงลอยกระทงก็ลอยในโอ่งหน้าบ้านนั่นกั๋น ลอยได้เหมืองในคลองหน้าบ้านนี่เนาะ ได้หมดอะเจ้า เนี่ยเจ๊แดงมันเนาะ เจ้า แต่หมู่ตี้อันจัดงานประกงประกวดกั๋นนะกั๋นนี่จะอิดหน้อยนึ่ง เจ้า อันวัดบ้านไหนน้อยๆ นี่ก็เอาโคมห้อยกั๋นจัดนักก่อนนะ ก๋ำลังห้อย ฝนตกมาเหียนะกะ ของพระอาจ๋ารย์มีปัญหา นึ่ง มันเป๋นนั่น เป๋นผ้า บ่ใจ้เป๋นกระดาษ เจ้า นี่ก็เป๋นผ้านะเจ้า เออ สอง อยู่ในฮ่มเจ้า ตกมาตอนใดก็ตื้มเจ็บเปี้ย อ๋อ พระอาจ๋ารย์ใส่หลอดไฟตวย ใส่หลอดไฟงาม เดี๋ยวตั้งแต่วันพูกนี้ไปเนี่ย วันพูกวันฮือก็จะเปิดช่วงบ่าคืนนี่นะ เจ้า ประดับประดางดงามอยู่เจ้า ถ้าใส่ แต่ถ้าใส่หนักก็งามเนาะ หาหูเนาะ แม่นน่ะ เจ้า พระอาจ๋ารย์ใส่ไฟทุกดวงเลยนะ โคมทุกดวง พระอาจ๋ารย์จะใส่หลอดไฟหมดอะเจ้า นี่ก็ งามแน่นอน แหวด แหวดพระหารหมดอะ ต้านพระครู ต้านรองเปิ้นเอาแหวด เจ้า ดีละ ก็ถือโอกาสได้ทำบุญกั๋นไปเนาะแม่เนาะ เจ้า เจ้า ทำบุญกั๋นไปเจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ต้านพระครูเน่อ สาธุ เจ้า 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 สาธุ เจ้า ไหว้สาเจ้า ตะคืนตี้ไปเตศน์บ้านป้าวเนาะ ศรัทธาเปิ้นฟังกั๋นดีเต๊เน่อ ศรัทธา ว่าอู้กั๋นเลยอะ ดักแซ่บนะ ฟังกั๋นนิ่งหมดเลยนะ ตะคืนนี่นะ โอ้ย เข้าท่าแต๊ๆ อี้เตศน์เป๋นวันก็บ่อิดบ่เมื่อย ฮะ แม่จันดี เจ้า กะ ตะกี้อัน มีคนถามเถิงแหละ ได้ยินจันดีเนาะ เออ แม่บุญนัก แม่บุญนักเปิ้นนั้นถามเถิงแหละ เออ เปิ้นโทรไปแหละ เออ แม่บุญนักก็โทรมาตะกี้ อ๋อ จ้ะ เจ้า มองอาจ๋ารย์จิม โทรศัพท์กั๋นลุ วิทยุกั๋นลุ เออว่ะ ดีนดู กี้เปิ้นถามหากรมกะ เจ้า เปิ้นถามหากรม อ๋อ เปิ้นอี้แม่แก่นนึ่ง แม่จันดีแก่นนึ่ง เอ๊ะ เปิ้นว่าตะกี้ เออ นั่นเนาะ ก็แม่ไปบ้านก็แม่ก็เอาตังค์ไปไว้หื้อเปิ้น ถ้าใฝ่ฮอมหยังกิ๋นไหนก็ฮอมกิ๋นไอ้แน่ ไปหากำก็ไก๋อะละลูก ไปหากั๋นจะได้นี่ คนหลายดอยมันได้เนาะ ฮะ หลายดอย คนละหลายดอยกะ เจ้า แหละ ก็แม่ก็เป๋นคนปุ้นน่ะ ต้านพระครู คนละหลายตางเนี่ย แม่ย้ายมาอยู่เด้ มันอายุ 16 เจ้า แต่ก่อนแม่ก็อยู่วัดนาแจ้ปุ้นน่ะ แล้วคนละหลายตางมันจะกะ หลายตางใหญ่ ฮะ คนหลายตาง เออ คนละหลาย หลายดอย อ่ะ แต่ว่า แต่ฝั่งเดียวกั๋นแหละ ฝั่งหนตางเดียวกั๋นแหละ เจ้า เออ พระอาจ๋ารย์นึกว่าเป๋นต๋าสีตี้เปิ้นแป๋งใหม่นี่มันใจ้กะ บ่ใจ้เนาะ เออ เข้าไปตางในปู๊นอี้ เจ้า หลายดอยปู๊น เออ ติดกะ ต้านพระครูก็ไปมาแล้ว จิกามันนาแจ้อะ นาแจ้ไปมาแล้ว แล้วอันนั้นตากสินเหรอ แม่ก็อยู่บ้านนาแจ้น่ะ ลูก แล้วมันใก้กั๋นหั้นกะ นาแจ้กับตากสิน มันบ่ใก้ เปิ้นว่าคนหลายดอย กะ ไป ตี้ไปปะกั๋น คือต่างคนต่างไปขุดหน่อไม้เต๊อะน่ะ ไปปะกั๋น ว่าไปเลย ก็ว่าไปเก็บเห็ด ไปปะมัน แม่บุญนัก แม่ย้ายมาอยู่แต่มีอายุ 16 มาอยู่ตากสินเลยอะ กะ เออ แล้วก็หาทำบุญหยังก็เติงกั๋นตลอดอะ แล้วไปหากั๋นไก๋ก็กี่กิโลอะ โอ้ มันก็จะเป๋น มันบ่ว่าเป๋น 100 กิโลเหมือนกั๋น ปาดโธ่ อันกะตากสินตี้เปิ้นแป๋งใหม่ แป๋งถนนใหม่ สร้างหมู่บ้านใหม่นี่กะอัน บ่ใจ้ บ่ใจ้ตากสินตี้แป๋งใหม่แต๊ ตากสินตี้โฮงเฮียนตี้ โอ้ ฮู้เรื่อง ต้านพระครูจังก๋ายเนี่ย พระอาจ๋ารย์ก๋ายหนตางใหญ่นะ เออ นั่นน่ะ บ้านแม่อยู่ตางไหนเจ้า เออ นั่น แต่ตี้ว่ามีซุ้ม ตี้มีซุ้มประตู๋ตังเข้าตังออกงามๆ นะ สองตี้นะ เจ้า เออ ก็น่ะ ก็พระอาจ๋ารย์เข้าใจ๋ว่าอันนี้เป๋นตี้ใหม่ บ้านใหม่ บ่ใจ้กะ บ่ใจ้ นั่นเป๋นบ้านดงหัวผาไอ้ปุ้น อ๋อ ตี้เปิ้นแป๋งหนตงหนตางอย่างงามนี่เหรอ ก็นั่นน่ะเป๋นบ้านดงหัวผาไอ้ปุ้นน่ะเจ้า บ่ใจ้ ก็หันขึ้นไปบ้านตากสินอี้ลอวะ มันบ้านตากสิน แต่มันอยู่แม่ตากสินนี่มันได้คนหลายตังค์ เออ นั่น เจ้า เดี๋ยวหาโอกาสผ่านมันอยู่แล้ว เดี๋ยวมันได้แวะมันได้ เออ มันก็ว่าจะมาแวะมันได้ก็บ่มาสักเตื้อ จะไปว่าดัง จะได้หน้าต๋าทิศซี่น้อยเอง จะไปว่าดังอันได้แม่สุแก้วอะ ละปูนเปิ้นได้ยิน อันไปปาไปกิ๋นก๋วยเตี๋ยวมาเป๋น 4-5 ปี๋แล้ว บ่ได้กิ๋นเต้าบ่าเดียว ได้ไป นั่นเปิ้นได้ 4-5 ปี๋แล้วเอง เออ คนเรามาฉันก๋วยเตี๋ยวแพ้อะ โอ้ เปิ้นได้ไปอย่างเต้าบ่าเดียว ฝากไปนะ ดีละ บุญฮักษานะแม่เน่อ เจ้า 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 สาธุเจ้า อู้เถิงตะกี้ตี้ไปเตศน์บ้านป้าวนะ ถ้าเป๋นยี่อี้เนี่ย เตศน์เต้าใดก็ตึงบ่อิดบ่อ่อนแน่นอนนะ นะ เตศน์ไป คนฟังก็ฟังแต่เน่อ นะ คนก็นักอะละนะ แต่ว่าตั้งใจ๋ฟังธรรมกั๋นเงียบกิ๊บเลย โอ้ย สุขใจ๋ แล้วก็อันมี เปิ้นฮ้องว่ามีหยังดี มีความเจื้อเนาะ บางความเจื้อว่า เวลาเตศน์ธรรมเนี่ย จะไปฟัง จะไปฟังจ๋นจบ ฟังพ่องอู้พ่องเนี่ย อะหยังเนาะ ก่อนอั้นคนต๋ายจะบ่ได้บุญไปลู่เปิ้นฟังนี่นะ ความกึ๊ดตี้อี้ก็มีหอ นะ นั่นแสดงว่า เฮาเนี่ยบ่ได้เข้าใจ๋เจตนาตี้พระพุทธเจ้าได้ทรงแสดงไว้ นะ คนตี้ต๋ายไปแล้วเปิ้นบ่ได้ฟังหยังเนาะ ก็อาศัยบุญกุศลตี้เฮาเนี่ยได้ทำอุทิศไปหื้อเปิ้น ส่วนคนฟัง อันนี้ถือว่าเป๋นผลพลอยได้ เป๋นอานิสงส์ของก๋านตี้เฮาไปฟังธรรม ยิ่งฟังก็ยิ่งมีความเข้าใจ๋ ยิ่งฟังยิ่งมีแสงสว่างของจิตใจ๋ มีแสงสว่างของสติปัญญา แต่ถ้าเฮาจะอู้ว่า เวลาเฮาอันฟังธรรมเต็มตี้เต็มก๋ำลังเนี่ย ถ้าเฮากึ๊ดเถิงคนต๋ายนะ ศรัทธาลองกึ๊ดในมุมกลับ ในตางตรงกั๋นข้ามเลยนะว่า ยิ่งพนมมือ ยิ่งตั้งใจ๋ฟังเต้าใด ความเข้าใจ๋ยิ่งขยาย และนะ ถ้าสมมุติว่าเฮาอ้างคนตี้เปิ้นเสียชีวิตเนี่ย อ้างคนต๋ายเนี่ยนะ เปิ้นก็น่าจะได้บุญนักกว่า นักกว่าตี้เฮาอันฟังตวยอู้กั๋นตวย เผลอๆ เนี่ย ตั๋วเฮาเองเนี่ยอาจจะแทบ แทบจะบ่ได้ความเข้าใจ๋อะหยังเลย ดังนั้นเวลาเฮาฟังธรรมเนี่ย ตั้งใจ๋ฟังแต๊ๆ เป๋นก๋านหื้อความเคารพนะ หื้อความเคารพต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า แสดงความเคารพต่อพระธรรม แล้วก็แสดงความเคารพต่อพระสงฆ์ โดยปกติตุ๊เจ้าเปิ้นจะเตสน์เมิน 10 นาที 20 นาที เต๋มตี้อะ ศรัทธา ประมาณเนี้ย มันจะเมิน 10 นาที 20 นาที แต่ว่าบางทีศรัทธาเนี่ย อู้กั๋นเนาะ บางบ้าน บางงานนะ เปิ้นก็มาอู้กั๋นแต๊อู้กั๋นว่า บางคนเปิ้นก็ตั้งใจ๋นะ พยายามหลับต๋าในกระได คนข้างๆ จิขี้คางแหมนะ ถามหั้นถามนี่ คืออาจจะบ่ได้ปะกั๋นมาเมินก็จะได้บ่ฮู้เนาะ ดังนั้นก็หื้อปรับความเข้าใจ๋ใหม่นะ ศรัทธา ว่าก๋านฟังธรรมเนี่ย ยิ่งฟัง เฮาก็อยากจะได้บุญคือความสุข คนต๋าย ถ้าเปิ้นฮับฮู้ เปิ้นก็จะมีความสุข แล้วก็เปิ้นได้บุญ แล้วเฮากึ๊ดผ่อก็แล้วกั๋นว่า สมมุติว่ามางานเฮาเองเนาะ งานหยังเดีย งานทำบุญวันเกิด อ้อ สมมุติว่าทำบุญวันเกิด เฮาตั้งใจ๋ทำบุญ ตุ๊เจ้าแสดงธรรมอะ แล้วคนอื่นตี้มาร่วมงานนี่อู้กั๋นแต๊เน่อ บ่ฟังตุ๊เจ้า บ่ฟังสวด บ่หื้อความสนใจ๋ บ่หื้อความเคารพ เฮาเป๋นเจ้าภาพ เฮาจะกึ๊ดจาใด เฮาก็บ่สบายใจ๋ ก๋านตี้ไปเข้าใจ๋ว่าเป๋นก๋านไปลู่บุญของคนต๋ายเนี่ย กึ๊ดผิดละนะ กึ๊ดผิดแน่นอน ก็หื้อเฮาตั้งใจ๋ใหม่ว่า ในช่วงตี้เฮาอันไปฟังธรรม เป๋นปัญหาตี้สุดก็คือเนี่ย งานศพเนี่ยนะ ศรัทธานะ บางบ้านเนี่ยตึงฟังกั๋น อู้กั๋นแต๊เน่อ นะ บางทีตุ๊เจ้าก็ใค่ซัวะเหมือนกั๋นนะ เตสน์ไปสักกำนึ่ง ศรัทธาเริ่มเสียงดังละ ดังขึ้น ดังขึ้นนะ ศรัทธา ตุ๊เจ้าก็จะเริ่ม เอวังก็มีโดยประการฉะนี้นะ ศรัทธานะ เฮาต้องนึกเถิงความจริงตี้มันจะเกิดขึ้นเนาะ ศรัทธาเนาะ แล้วก็บางเมือง บางคนเนาะ บางคน ผู้หลักผู้ใหญ่บางคนเนี่ย เปิ้นมีความตั้งใจ๋ ตั้งใจ๋ในก๋านฟังอะนะ แต่ว่าศรัทธาจาวบ้านอู้กั๋นซ่าวๆ มันก็ดูเหมือนว่าเนาะ นึ่ง บ่หื้อความเคารพตี้พระอาจ๋ารย์อู้ไปตะกี้ สอง เยียะหื้อคนต่างบ้านต่างจอง เปิ้นฮ้องว่า หื้อเปิ้นได้ตำหนิติเตียนในใจ๋ได้นะ อันนี้ก็ต้องปรับใหม่นะ ศรัทธาเนาะ แต่ว่าอันศรัทธาตี้ฟังรายก๋านเนี่ย เต้าตี้ฟัง เต้าตี้อู้มาเนี่ยนะ ส่วนมากเปิ้นก็จะอันตั้งใจ๋ฟัง หลับต๋าฟัง บ่สนใจ๋ จิขี้คางจะใดก็บ่สนใจ๋ ฟังนะ ถ้าเมินต๋าแล้วเขาตึงตั๊กหรอ เขาตึงจิขี้คางเตี้ยๆ ศรัทธาหลับต๋าเลย อัน หรือถ้าจิมันเข้า มันเข้าก็ขอโต้ษกำเน่อ เดี๋ยวอันขอฟังธรรมก่อนเนี่ยนะ เป๋นก๋านกำราบเขาก็คือหยัง เดี๋ยวจะเป๋นบาปเนี่ย แล้วก็ อันขอฟังธรรมกำเน่อ ตุ๊เจ้าเตสน์ธรรมอยู่ เฮามาอู้แข่งตุ๊เจ้า เดี๋ยวจะเป๋นบาป หลับต๋าเลย หลับต๋าพนมมือ ข้อสำคัญก็คือเฮานี่เป๋นผู้ตี้ไปจิขี้คางคนอื่นจนอู้มันนะ อันนี้ศรัทธาต้องปรับนะ ศรัทธาเนาะ หลายคนหลายท่าน แล้วก็ความคิด ได้บอกศรัทธาอยู่เสมอว่าความคิดบางความคิดตี้เล่าสืบๆ กั๋นมานั้น มันเป๋นเพียงแค่กำเล่ากำบอกกล่าว ว่าเป๋นก๋านไปลู่บุญคนต๋าย เฮาแต่ตั้งใจ๋ฟังแทนตี้คนต๋ายจะได้นักได้สักกำ นี่แหละ หรือว่าได้น้อยเพราะหยัง เพราะเฮาไปลู่บุญเปิ้นเหีย โดยก๋านตั้งใจ๋ฟังธรรม มันไปถูกจะใดอะ ศรัทธา เฮาเป๋นอุบาสกอุบาสิกา ป้อออกแม่ออก เป๋นผู้ตี้ใกล้ชิดพระพุทธศาสนา นะ ศรัทธาก็จะต้องใส่ใจ๋เป๋นพิเศษ ฟังธรรมเป๋นพิเศษ ก๋านตี้เฮามีสมาธิในก๋านฟังธรรมเนี่ยนะ บุญเกิดขึ้นทันที ฟังเสียงตุ๊เจ้าก่ำลังเตสน์ ฟังไปเกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นดับไป เกิดขึ้นดับไป แค่เฮาตั้งใจ๋ฟังเสียงตี้มากระทบหูเฮาเนี่ย เสียงมากระทบหู ฮู้ด้วยใจ๋ ฮู้ด้วยวิญญาณเนี่ย มากระทบ กระทบ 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 สิ่งตี้ปรากฏชัดเจนขณะนั้นก็คือมันดับไปทันที เกิดขึ้นแล้วดับไป เกิดขึ้นแล้วดับไป จิตตี้เฮาไปใส่ใจ๋ สติตี้เฮาไปสังเกตเห็นชัด ในเรื่องของเสียง อันนี้หมายเถิงเสียงตุ๊เจ้าตี้เตสน์ในงานศพนี่นะ เฮาตั้งใจ๋ ตั้งใจ๋เสร็จแล้วก็ฟังนะ ตั้งอกตั้งใจ๋ฟังเลย ฟังคนตี้เปิ้นมีสติชัดเจน มีสมาธิมั่นคงเนี่ย เปิ้นจะได้ยินทุกกำตี้ตุ๊เจ้าเตสน์ แล้วก็ไปสังเกตเห็นกำตี้มันเกิดขึ้นแล้วดับไปทุกกำ แต่ต้องอาศัยความเพียรพยายามนะ อาศัยใส่แต๊ๆ เนี่ย อย่างแต๊ๆ จ่อแต๊ๆ ก่อนอั้นเนี่ย มันจะบ่เกิดพลัง ก่อนอั้นมันจะบ่เกิดสมาธิ มันจะบ่เกิดความเข้าใจ๋ เนี่ย แค่เฮาฟัง อานิสงส์เกิดขึ้นทันที คือจิตสงบขนาดเลย เหมือนศรัทธาญาติโยมหลายคน เวลาปะกั๋น อันนี้ อันหันตุ๊ปี้ยัดเปิ้นไปบ้านไหนอะ บ้านหยัง บ้านต้นตองกะ บ้านต้นตอง ศรัทธาแม่แสง กับแม่หยังหั้นฮะ อันอู้กับตุ๊ยัดว่าฟังพระอาจ๋ารย์ตึงวันน่ะนะ จริงๆ เฮามีทุกหมู่บ้านอยู่แล้วเนาะ ตังฝั่งเพ่ ฝั่งปุ้น ถ้าตังปุ้นก็มีอะ มีต้นตอง บ้านทรายเนาะ บ้านหม่อน บ้านไร่ศิลาทอง ถ้าฝั่งปุ้นนะ เปิ้นได้ยินกั๋นถ้วนหน้า ถ้าฝั่งเพ่ก็มีในปุ้นน่ะ ตั้งแต่สะเด็ดมานะ ตั้งแต่สะเด็ด ดอนมูล ตั้งต๋าส้มป่อย ตี้ไหนแหมอะ ต๋าส้มป่อย บ้านต้นยาง ปงหวัง แล้วก็มาเถิงอัน อะหยังนะ ฝายน้อยนะ แถบนี้ถ้าไปตางปู๊นก็ไปตาง ผ่านมาบ้านต๋าเดื่อเนาะ บ้านต๋าเดื่อ นาป้อเหนือ นาป้อใต้ ต๋าโทกนะ พดไปตางอัน บ้านต้นหมื่น บ้านสามัคคีนะ ตางปู๊นนะ แล้วไปจ๋นเถิงปู๊นน่ะ บ้านต๋า บ้านต๋านี่นะ ต๋าสามัคคีนี่นะ ศรัทธาตี้ฟังเนี่ยฟังนักเนาะ ศรัทธาเนาะ แล้วตี้พระอาจ๋ารย์อู้เถิงนี่ก็คือศรัทธาแต่ละคนนั้นเนี่ย อันนี้นึกเถิงต๋อนอันไปฟังธรรมในงานศพนะ บางคนเปิ้นฟังแต๊ บอกว่าแม่นี่ตึงบ่ผ่อใผ พอเถิงคราวฟังธรรมแม่จะหลับต๋า ทำสมาธิโดยเอาสติไปสังเกตเสียงตี้ตุ๊เจ้าเปิ้นเตสน์ เตสน์ไทยก็แล้ว เตสน์เมืองก็แล้วแต่ แต่ว่าศรัทธาใส่ใจ๋ฟังไง พอฟังเสร็จ พอสมาธิมันเกิด จิตสงบ มันบ่วุ่นวาย ตั๋วจิตสงบเนี่ยมันส่งผลหื้ออายุยืนนะ ศรัทธานะ จะได้อายุยืนเนาะ เพราะความเครียด ความกังวล ความหม่นหมอง มันบ่อยู่ มันไปได้ต๋อนไหนละ มีแต่ความสงบ ซึ่งก่อหื้อเกิดความสุข นัตถิปรังสุขังสันตินี่นะ ก็ได้อู้กับศรัทธาอยู่หมั่นๆ ว่าน้ำใสๆ เนี่ย ถ้าเอาอันสีโน่นสีนี่มาใส่มันก็บ่ใส ก๋านทำสมาธิก็คือก๋านกลั่น ก ลั่นน้ำหื้อมันใส กรองหื้อมันใส น้ำตี้เฮาดื่มตึงวันเนี่ย บ่ว่ายี่ห้อหยังก็ต๋ามอะ เป๋นน้ำปกติ อาจจะมีคลอรีนพ่อง อาจจะมีขยะพ่อง อาจจะมีอะหยังบ่ฮู้ แบคทีเรียสะปะสะปัน แล้วก็สีหลากสี กลิ่นหลากกลิ่น แต่กว่าตี้จะเฮาเอามาดื่มอย่างชื่นใจ๋ได้ โดยบ่มีสีบ่มีกลิ่น เฮาเถิงจะดื่มอย่างสุขใจ๋และเป๋นน้ำสะอาดบริสุทธิ์แต๊ๆ เหมือนกับใจ๋เฮานี่ศรัทธา ใจ๋เฮาตี้เฮาทำสมาธิ จิตเป๋นสมาธินั่นน่ะ มันบ่ฟุ้งซ่าน มันเหมือนกับก่ำลังไปกรอง หรือว่าไปเยียะหื้อตะกอน เยียะหื้อขี้เหงื่อ เยียะหื้อสิ่งสกปรกอย่างต่างๆ เนี่ย นึ่งนะ หื้อตกผลึก สอง ถูกกรองไว้เรียบร้อย มันจะเกิดจาอี้ได้ก็ต่อเมื่อจิตมีความสงบเท่านั้น ถ้ามันฟุ้งซ่าน วิ่งไปหาโน่น วิ่งไปหานี่เนี่ย บ่ได้ละ อย่างเวลาศรัทธาฝึก แม่ลานะ แม่ลาอันลาคำลือเนี่ย เปิ้นก็ พระอาจ๋ารย์ก็ได้แนะนำเปิ้นไป แม่ต้องนั่งสมาธินะ 20 นาที อย่างน้อยสัก 30 นาที แม่นั่งเลย นั่งปล่อยวาง เบาสบายก๋ายสบายใจ๋สบาย บ่ต้องกึ๊ดหยัง พอกึ๊ดมาเมินแล้ว มันก็เต้าอั้นนะ นะ บ่ต้องกึ๊ดหยัง ทิ้ง ทิ้งเรื่องราวต่างๆ เนี่ยออกไป บ่หื้อมันมาคองแวะ บ่หื้อมันมาปะป๋น มาข่ำขาราวีจิตของเฮา แต่ก็ต้องทำอยู่บ่อยๆ ทำหมั่นๆ แล้วก็ทำอย่างจริงจัง หลายคนหลายท่าน นั่งสมาธิทีไรใจ๋ฟุ้งซ่าน กึ๊ดไปขับไขว่ เดี๋ยวเรื่องนั้น เดี๋ยวเรื่องนี้ มาแต๊เนาะ อย่างมาแต๊มาว่า เปิ้นบอกว่าเป๋นหยัง หลับต๋าแล้วมันฟุ้งซ่าน มืนต๋าเหีย มืนต๋าเหีย แล้วก็กึ๊ดอยู่ในตั๋วเองว่า เออ เนี่ย เฮานี่นะ หมู่ฝรั่งมังค่าเปิ้นจะใจ๊เวลาเมิน เปิ้นใจ๊เวลาศึกษา ใจ๊เวลาประพฤติปฏิบัติไปจิเมิน จะได้เปิ้นได้ผลของตั๋วสมาธิอย่างชัดเจน เปิ้นจึงมีความสุขอย่างชัดเจน เพราะว่ากามสุข สุขจากกามคุณ ด้านรูป เสียง กลิ่น รส สัมผัสเนี่ย ผ่านมาหมดละ แต่มันก็ มันบ่เถิงตี้สุดอะ มันก็ก้ำๆ กึ่งๆ ลุ่มๆ ดอนๆ แต่สุขอันเกิดจากตั๋วสมาธิ จิตเป๋นสมาธินั้น มันเป๋นสุขแบบบ่มีหยังไปเทียบเทียมได้ แต่เฮาก็ต้องทำแต๊ พอนั่งนะ พอนั่งก็ต๋าม นอนก็ต๋าม ยืนก็ต๋าม เดินก็ต๋ามเนี่ย เฮาก็ไปพิจารณา ไปใส่ใจ๋หื้อมันชัดเจน โดยตั๋วเฮาเองเนี่ยจะต้องกึ๊ดอยู่เสมอว่า จะไปเสียเวลาเยียะหยัง บางทีนั่งเกิ่งชั่วโมง นั่ง 1 ชั่วโมง แต่ว่าจิตบ่อยู่กับตี้สักเตื้อ ต้องปรับเปลี่ยน ปรับเปลี่ยนอิริยาบถ ปรับเปลี่ยนความคิด ปรับเปลี่ยนใหม่ แสดงว่าเฮาเอาจริงเอาจังบ่แต๊ เอาบ่แต๊ เอา เป๋นหยัง ถ้ามันฟุ้งซ่านไป มันหายไป มันนั่นไป เป๋นหยัง เอาใหม่ แต่ฮู้ตั๋วมันๆ ฮู้ตั๋วเองนะมันๆ โดยอาศัยตั๋วสติเนี่ยนะ ศรัทธานะ ฮู้ตั๋วเองมันๆ เลย ถ้าเฮาทำจ๋นมีความชำนาญ มีความช่ำชองแล้วเนี่ย เฮาไปเถิงระดับของจิตตี้เป๋นสมาธิแต๊ๆ เนี่ย ศรัทธาก็จะฮู้แล้วว่า จิตตี้บ่มีขี้เหงื่อ จิตตี้บ่มีฝุ่นละออง จิตบ่มีอันกลิ่น บ่มีสีอะหยังมาเจื้อปนน่ะ มันเป๋นจิตตี้ว่าง เบา สบาย เหมือนตี้พุทธเจ้าได้ทรงตรัสว่า อุปกิเลสตี้จรมา มากระทบจิต เพราะว่าโดยปกติแล้ว จิตเป๋นประภัสสร กำว่าประภัสสรก็คือบริสุทธิ์ผุดผ่องนะ จิตเดิมทีเดียวนะ บริสุทธิ์ผุดผ่อง แต่ครั้นอารมณ์ต่างๆ เข้ามากระทบ เฮามีต๋า ไปกระทบกับรูปนะ รูปกระทบตี้ต๋า ก่อเกิดสัมผัสสะ ก็เกิดข้อสัมผัสกั๋น เกิดก๋านฮับฮู้ พอฮับฮู้แล้ว บางคนก็รวบรัดว่า ฮับฮู้แล้วหื้อเข้าใจ๋นะ ฮับฮู้แล้วหื้อเข้าใจ๋ แต่ว่าไอ้เวลาฮับฮู้แล้วเนี่ย เวลาเฮาขยับไปเข้าใจ๋เมื่อใดเนี่ยนะ กำว่าเข้าใจ๋จะต้องแยกแยะได้ว่า สิ่งตี้มันมากระทบแล้ว ของภายนอกนั้นเป๋นเรื่องภายนอกตังนั้นนะ มันบ่มีหนัก บ่มีเบา บ่มีซ้าย บ่มีขวา แต่จะมันมีอานุภาพ มีฤทธิ์ มีเดช จะนักจะน้อยขึ้นอยู่กับเวลามากระทบแล้ว ใจ๋ตั๋วเฮาต่างหากไปสร้างหื้อมันใหญ่ ใจ๋ตั๋วเฮาต่างหากไปสร้างหื้อมันน้อย และก็เพราะใจ๋ของเฮาต่างหากตี้สลัด บ่มีใหญ่ บ่มีน้อย นั่นแสดงว่ามันเบาสบาย วางสบาย เป๋นตางตรงตางลัดของศรัทธาผู้สูงอายุ ป้อหลวงแม่หลวงทุกคนนี่นะ บ่ต้องไปกึ๊ดหยังละ เวลาเฮามันจะมีหลาย กึ๊ดไปก็จะเยียะได้ เฮาก็เยียะมาเมินแล้ว มันก็เอาเวลาตี้เหลือเนี่ย มาทำสมาธิ เอาเวลาตี้เหลือมาฝึกสติ ฮู้เท่าทันอารมณ์ตี้เข้ามากระทบตางใดก็ต๋ามอะ กำว่าตางใดก็ต๋าม ดูเหมือนว่ามันกว้างเนาะ มันนัก ก็อย่างตี้บอกไว้อยู่เสมอไง พุทธเจ้าบอกก็อยู่ตี้ทวาร ทวารตังหกมันก็มาตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย และตางใจ๋ ถามว่าหกอย่างเนี่ยมันนักก่อ บ่นัก เพราะว่าเฮาบ่จะไปอันฮับฮู้ทุกสิ่งตี้เกิดขึ้นพร้อมกั๋นได้จาใด มันเกิดทีละอย่าง ไปฮับฮู้ทีละอย่าง มันบ่สามารถตี้จะไปฮับฮู้หลายๆ สิ่ง หลายๆ อย่างในขณะเดียวกั๋นได้ เมื่อเฮาเข้าใจ๋แบบนี้ อะหยังก็ต๋ามตี้เข้ามากระทบแล้ว พอกระทบเสร็จ อันนี้หมายเถิงตั๋วแรกตี้ได้คือจิตสงบนะ จิตสงบแล้วจิตมันเบา หลายคนหลายท่านเลย ตี้ฟังแล้วเอาไปประพฤติปฏิบัตินะ สุขใจ๋ ไอ้สุขใจ๋ตรงเนี้ย มันเกิดจากจิตเป๋นสมาธิ และบางคนเนี่ยส่งผลหื้อสุขใจ๋ ก๋านตี้เข้าไปสู่ความสุขแบบถาวรได้ เพราะว่าเปิ้นทำอย่างต่อเนื่อง เห็นคุณค่าของสิ่งทั้งหลายเหล่านั้นอย่างชัดเจน เนี่ยศรัทธา ประโยชน์ จิตเป๋นสมาธิ ศรัทธาจะเอาหยังก็ต๋ามอะ นั่งกำหนดเห็นรูปร่างก๋ายของตั๋วเฮากำลังนั่งอยู่ก็ได้ ไปสังเกตเห็นว่าเฮานั่งอยู่ท่าไหน นั่งจาใด นั่งหลังโก่ง หลังก่อง นั่งหลังแอ่น นั่งเอียงซ้าย นั่งเอียงขวาจาใด หรือว่า นั่งตั้งตรงจาใด นะศรัทธานะ พอนั่งตั้งตรงจาใด ไปหันตั๋วเองว่านั่งตั้งตรงแล้ว มันส่งผลเถิงความตั้งใจ๋ ก็คือมีสติฮู้ตั๋วทุกเมื่อ แค่จิตเป๋นสมาธิอย่างเดียวนะ มันก็บ่ฮู้ว่าจะมีความสุขจาใด มีความผ่องใสจาใด จะไปลืม กำว่าความสุข กำว่าความผ่องใสไพบูลย์นั้นเนี่ย ต่อเมื่อมันบ่มีอะหยังเข้ามากระทบ เนี่ยบ่ต้องก๋านตังนั้น กำชมก็บ่เอา กำด่าก็บ่เอา หมายเถิงบ่เอาเข้าไปอันฝังอยู่ในจิตอะนะ แต่เฮาจะไปห้ามบ่ได้ ห้ามสิ่งทั้งหลายเหล่านี้บ่ได้ พอห้ามบ่ได้ เมื่อมันมากระทบ เฮาก็เข้าใจ๋ละ ว่าอันเนี้ยมันเป๋นแบบนี้ มันเป๋นจานี้ มันเป๋นจาอี้ พอจิตสงบ สามารถบังคับบัญชาได้ ก๋ำหนดได้ เปิ้นฮ้องว่ากองเกิดความชำนาญ อย่างจิตสงบสงบเลย จิตสงบเมื่อใด ถ้าบังคับจิตสงบได้ ก็บังคับตั๋วเองเนี่ยหื้อหลับได้เลย แค่ตั๋วสมาธิก็มีความสุขเถิงปานนี้ เมื่อใดก็เมื่อเจ๊า เมื่อเจ๊ากะ แม่ดวนเปิ้นว่า โอ้ย สุขใจ๋ได้ฟังธรรมพระอาจ๋ารย์ ชีวิตนี้นี่บ่เอาหยังละ สุขใจ๋เบาหมด แต่ก่อนนี่กึ๊ดนัก กึ๊ดจะบ่เครียด กึ๊ดจะอั้นจะอี้นะ บ่ไหวละ บ่าเดี่ยวนี้บ่เอาละ บ่กึ๊ดละ ชีวิตใผชีวิตมัน เอาตั๋วเองหื้อรอด แล้วมีความสุขในทุกวี่ทุกวัน ซึ่งพระอาจ๋ารย์ก็เจื้อว่า ศรัทธาญาติโยมตี้ฟังรายก๋านกั๋นตลอดนั้น ฟังกั๋นมาเมิน คงจะได้ข้อคิด ข้อปฏิบัติ แล้วนำไปประพฤติปฏิบัติด้วยตั๋วเองได้นะ ศรัทธาบ่เกยหันพระอาจ๋ารย์ บ่เกยหัน แต่ว่าเมื่อใดก็ต๋าม ตี้ศรัทธาฟังทุกวันทุกวัน เทศน์ก็ฟัง สดก็ฟัง หยังก็ฟังนี่นะ มันตึงจะซึมเข้าสักวันนึ่งอะนะ บ่ส่วนใดก็ส่วนนึ่ง บ่ตังใดก็ตังนึ่ง มันตึงมาสักตี้นะ ศรัทธานะ มันตึงมาสักเตื้อนึ่งก็ ว่าอัน เฮาฟังอยู่บ่อยๆ เฮาฟังอยู่หมั่นๆ เนี่ย มันตึงเข้าใจ๋พ่องละ ละเข้าใจ๋ทันทีทันใดนี่นะ แต่ทั้งนี้ทั้งนั้นก็บ่ได้เครียด บ่หื้อศรัทธาเครียดว่า อาจจะต้องไปเข้าใจ๋เหมือนโน่นเหมือนนี่เหมือนนั่น บางทีเนี่ย ตั๋วเข้าใจ๋ขณะนึ่งขณะนั้นละลืมก็บ่เป๋นหยัง แต่ไอ้ช่วงนั้นตี้ว่าเนี่ย ระยะสั้นๆ เนาะ ระยะสั้นๆ แต่มันหันผลจริงนะ มันหันผลจริง แต่ทั้งนี้ทั้งนั้นขึ้นอยู่กับก๋านเอาใจ๋ใส่ ใส่ใจ๋ ใส่ใจ๋อย่างจริงจัง ทำ ทิ้งอย่างอื่นหมดเลย ทิ้งปลิโพธ ทิ้งความกังวลใดๆ ออกหมดเลย อยู่กับความว่างเปล่า เมื่อใดก็ต๋าม ถ้ามีขึ้นมา เมื่อใดก็ต๋าม ตี้มีก๋านยึดมั่นถือมั่นขึ้นมา จะยึดดีก็จ่าง จะยึดบ่ดีก็จ่าง ถ้าขึ้นว่าได้ยึดแล้วมันหนักทั้งนั้น หนักทั้งนั้นเลย ถ้าเฮาแบก เฮาหาม เฮายึดถือนี่นะ มันหนักทั้งนั้น แต่มันเรื่องหยังอะเนาะ ศรัทธาเนาะ ตี้เฮาจะต้องมาแบกมาถือ โดยสิ่งตี้มันไร้สาระ มันไร้สาระต๋อนไหน ต๋อนตี้เฮาไปยึดนี่แหละ ถ้าเฮาบ่ยึดก็บ่มีความหมาย บ่ยึดก็บ่มีค่าหยังกับใจ๋เฮาเลย วางลง วางเมื่อใด ความสุขใจ๋จะเกิดขึ้นกับศรัทธาเมื่อนั้น แล้วนอกจากนั้น ตะกี้ได้อู้แล้วว่า เมื่อศรัทธาไปสังเกตอะหยังก็ต๋ามอะ บ่ว่าจะเป๋นกำสอนในอันนี้โยงไปเถิงก็ต๋อนฟังธรรมในงานศพนั่นนะ โยงไปตรงตี้ว่า เฮาฟังแล้ว เสียงของตุ๊เจ้าดังขึ้นมากระทบตี้หู แล้วไปฮู้ตี้ใจ๋ สิ่งตี้สติทำงานอย่างเข้มข้น เข้มแข็ง มั่นคงเนี่ย มันไปหันเสียงตี้มากระทบนั่นเนี่ย กระทบแล้วหลุดไปหายไป กระทบใหม่ ได้ยินใหม่ตั๋วใหม่ ได้ยินเสร็จก็อยู่ต่อบ่ได้ หายไปทันทีทันใด แต่ถ้าหากว่าเฮาอันบ่ได้ใส่ใจ๋ บ่หยัง จิตฟุ้งซ่านไปเรื่อยเปื่อยเนี่ย อันนี้ก็ไร้ผล นั่งหลังคดหลังแข็งบ่ได้ ต่อหื้อนั่งเป๋นชั่วโมง เป๋นเกิ่งวัน เป๋นวัน สิ่งตี้ได้ก็คือหยัง หลังคดหลังแข็ง ยิ่งถ้าจิตฟุ้งซ่านซ้ำฮ้าย บ่ได้ อยากจะหื้อหมู่เฮาตังหลายได้พิจารณาในเบื้องต้นว่า ฝึกจิตหื้อเป๋นสมาธิก่อน ฝึกบ่อยๆ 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 กำว่าก่อนในตี้นี้บ่ได้หมายเถิงว่ามันจะต้องเรียงลำดับหนึ่ง สอง สาม นะ แต่เฮาใส่ใจ๋ บางทีตั๋วสติระลึกขึ้นได้ว่ามันอาจจะเยียะหื้อจิตมีพลัง จะหื้อสุขภาพแข็งแรงสมบูรณ์ ก่อเกิดสติปัญญาเข้าใจ๋อย่างถ่องแท้นั้นเนี่ย ก็ต่อเมื่อเฮาตังหลายเนี่ยได้ใส่ใจ๋กำหนดหันชัดเจน ว่าทุกสิ่งทุกอย่างได้ยินแล้วดับไป ได้ยินแล้วดับไป เนี่ย หนึ่งก็คือสร้างความสงบ สร้างบรรยากาศของก๋านฟังธรรมได้อย่างชัดเจน และตั๋วเฮาก็ทำตั๋วเป๋นตั๋วอย่าง หื้อคนตังหลายเปิ้นได้หันว่า เออ เฮาทำจริง ฟังจริง เข้าใจ๋จริง อย่างตี้สาม เฮาฟังแต๊ สมาธิก็เกิด สติก็เจริญ ปัญญาก็ยิ่งสว่างไสว มันจะมีตางลบจะใดบ่ลบแล้ว มันจะมีตางถอยจะใดบ่ถอยแล้ว บ่มีแล้ว มุ่งเดินหน้าโดยท่าเดียว โอ้ นี่เป๋นประโยชน์ขนาดนักเลย แล้วก็สามารถตี้จะเยียะหื้อจิตเนี่ยมีความสุขทันทีทันใด อันเกิดจากก๋านปล่อยวาง เฮาอู้กั๋นมาโดยตลอด แล้วพระพุทธเจ้าทรงแสดงธรรมพร่ำสอนเฮามาโดยตลอดเนี่ยนะ ศรัทธานะว่า คนเฮาตี้เกิดมานั้น เกิดมาเพียงแค่ชั่วยามชั่วครู่ พอเกิดมา มาสร้างนะ สร้างตึงกรรม สร้างตึงเวร สร้างตึงบุญ สร้างตึงกุศล คนตี้บ่เกยใส่ใจ๋ บ่เกยศึกษา บ่เกยอบรม บ่เกยฟังธรรม สร้างเหมือนกั๋น สร้างแต่อกุศลวิบากกรรม สร้างแต่สิ่งตี้มันบ่ดีตังหลาย สร้าง เกิดมาสร้าง สร้างแต่ความชั่ว หรือว่าสร้างแต่สิ่งตี้บ่ดี เพราะว่าอันจาติตี้เกิดมาเป๋นคนเนี่ยนะ แล้วบางคนเปิ้นก็สร้างบุญบารมี เปิ้นฮ้องกุศลกรรม มีกุศลวิบากกรรม คืออานิสงส์หรือผลของก๋านประพฤติปฏิบัติ อันก่อเกิดก๋านปล่อยวาง บ่ยึดมั่นถือมั่นเป๋นลำดับไป ถ้าเฮาตั้งใจ๋หื้ออย่างนึ่ง มันบ่เหลือวิสัย และบ่ได้สร้างความรำคาญคนอื่นเลย นั่งอยู่คนเดียว ไปหันก็จ่าง หันก็จ่าง ใผจะชมเฮา บ่ชมเฮาก็จ่าง ใผจะติฉินนินทาต่อว่าเฮา และสร้างภาพสร้างหยัง บ่ยึดถือเลย เฉยๆ ยึดถือ มากระทบเข้าใจ๋ ปล่อยวาง ปล่อยทิ้ง กระทบมาเข้าใจ๋ ฮับฮู้ ปล่อยวาง ปล่อยทิ้ง เนี่ย ต้องฝึกหมั่นนะ ศรัทธานะ ฝึกหมั่นๆ แล้วก็พยายามขยับ 5 นาที 10 นาที 20 นาที เกิ่งชั่วโมง 1 ชั่วโมง ทำไปเต๊อะ ศรัทธาทำไป ถ้าทำแล้วเนี่ย มันเถิงจะฮู้เนาะ มันเถิงจะฮู้ในวิสัยของครู ของผู้ตี้ได้ประพฤติปฏิบัติ อันเนี้ยว่ายาวมาต๋อนตั้งแต่เตสน์ธรรม เตสน์ธรรมในงานศพนี่นะ หลายศพ หลายบ้าน หลายงาน เปิ้นฟังกั๋นได้เนาะ นะ ดักแซ็บดักปิ้ง แต่บางศพ บางงาน บางคืนเอาบ่อยู่เหมือนกั๋น เอาบ่อยู่ ศรัทธาอู้ขนาดนักนี่นะ ดังนั้นจะได้บ่ต้องเสียเวลาไง ไหนๆ ก็ไปร่วมในงานศพแล้ว ก็จะต้องหื้อมันคุ้มค่า คุ้มค่าตี้เฮาไปฟังธรรม บางทีถ้าเป๋นธรรมคัมภีร์ ธรรมผูกนี่นะ ศรัทธาอาจจะบ่เข้าใจ๋ แต่ถ้าเฮานี่ฟังเมื่อใด เข้าใจ๋พ่องบ่เข้าใจ๋พ่องเป๋นหยัง แต่สิ่งตี้ได้ก็คือตั๋วสมาธิ จิตบ่ฟุ้งซ่าน จิตบ่เลื่อนลอย จิตบ่วิตกกังวลเศร้าหมอง เพราะว่ามันนิ่งอยู่ มันว่างอยู่ มันเบาอยู่ อยากจะหื้อหมู่เฮาตังหลายนี่ได้ฝึกนะ ฟังไปตวย ฝึกไปตวย ฟังไปตวย ฝึกไปตวย จะได้นักได้น้อยก็คือขึ้นอยู่กับหยัง ความอุตสาหะวิริยะ ผาดเพียรของศรัทธาญาติโยมตังหลาย แต่ละคนซึ่งบ่ใจ้เต้ากั๋น แม่นก่อ ตึงบ่ใจ้เต้ากั๋นนะ ทักทายศรัทธาก่อนเน่อ ต๋อนนี้พระอาจ๋ารย์เปิดสายละนะ แม่ลำไพ น้อมนมัสก๋าร พระอาจ๋ารย์ฟังอยู่นะ ต๋อนแรกเป๋นเพลง ต๋อนนี้ดีแล้ว ขอบคุณจัดหลาย อันต๋ามตี้แม่อ้อยว่ามาแล้วกั๋น ศรัทธาบ้านบ่อแฮ้ว กราบนมัสก๋ารเจ้าพระอาจ๋ารย์ สุขใจ๋สบายใจ๋ โอ้ สบายใจ๋มาตั๊กอะ พระอาจ๋ารย์ เดี๋ยวแม่พิมพ์จะมีเรื่องจะอู้นี่อย่างนึ่ง ได้เลยเจ้า ว่า งานศพเนี่ย งานหยังก็จ้างเต๊อะ แม่พิมพ์บ่เปิงใจ๋อันคนขายหวยเด้อ เวลาเปิ้นทำพิธีอยู่นั่นน่ะ แล้วมาเป๋นผ่านขายหวย ยื่นมัน ก็เฮาก็นั่งไหว้อยู่เนาะ พระอาจ๋ารย์ว่า หันว่าเป๋นจะใดนี่ พระอาจ๋ารย์สังเกตมาหลายงานเหมือนแม่พิมพ์ว่านะ แต่พระอาจ๋ารย์ยังบ่มีมาตรก๋านใดๆ เตื้อ แต่แม่พิมพ์จะบอกหื้อผู้ใหญ่บ้านนะ ต๋อนตะเมินเปิ้นห้ามเตื้อเนาะ คือห้ามขายในวัดเนาะ ตะเมินเปิ้นห้ามขายในวัด เปิ้นติดประกาศไว้หน้าวัดหั้น แม่จิว่า บอกผู้ใหญ่บ้านว่า แล้วยังบอกเขาผ่อว่า อันผู้ใหญ่ บอกเขาผ่อป้ายหั้นนะ เปิ้นป้ายตี้หน้าน่ะ แล้วเดี๋ยวนี้มันมีละป้ายนั่น มันก็มาขายแหม ถ้ามันตัดแม่นะ แม่จะว่า บ่าเดี่ยวเปิ้นก่ำลังทำพิธีอยู่น้อง มาหยุดก่อนเต๊อะ มันก็เป๋นค่ะ มันตึงได้ จริงๆ มันต้องหื้อสติกั๋นนะ เจ้า เวลายิ่งอย่างเข้าพิธีอย่างง่ายๆ อะ เปิ้นก่ำลังทำพิธีอะ เดินขายหวยอะ เปิ้นไหว้อยู่อะ อันนี้ครับ อันนี้อันคนขายหวยตี้ฟังอยู่ลองระวังตวยเน่อ แล้วมาขายแต่แม่พิมพ์นี่ เห็นดูว่าน้อง บ่าเดี่ยวเปิ้นทำพิธีอยู่นะ แม่น แม่น เดิน คือ กั๋น คือ ต๋าเปิ้นเนาะ เตือนสติด้วยความหวังดีนี่ละเนาะ ก็บ่ฮู้ เฮาก็บ่ได้หวังเขา เฮาก็เตือนเขา บางทีมันลืมตั๋วไง แม่น เขาก็ทำมาหากิ๋นแต่ แม่น ฮู้เวลาหน่อย แม่น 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 เนี่ย มาตึงเปิงใจ๋อย่างเดียวอะ เปิงใจ๋ตี้ว่าแม่ก๊าขายหวยเนี่ย บ่ เดี๋ยววันหลังพระอาจ๋ารย์จะไปเตศน์ตังบ้านบ่อแฮ้วของ เจ้ากะ ในวัดในวานี่ต้องระวังหน่อย มันตึง มันตึงม่อนนะพระอาจ๋ารย์เนาะเจ้า แม่น เอาหลับต๋า แต่ต๋อนเฮาหลับต๋าเฮาบ่หัน ใจ๋มันนึกเถิงอยู่นะ มันส่องหน้าเฮาน่ะ อ่ะ ยื่นมา เอาก่อเลขตี้อายุหมอนี่นะ แล้วก็ น้อง น้อง เดี๋ยวเปิ้นทำพิธีอยู่นะ เขาใส่หมายหน้ามา มันจะเป๋นหยังนี่ ปะหล่ำปะเหลียอีหมู่ ก็ดีละ เตือนกั๋น บางทีศรัทธาตี้ฟังรายก๋านอยู่ก็ต้องจ้วยกั๋นเหมือนกั๋นนะเนาะ เป๋นก๋านป้องกั๋นตวยนะ ป้องกั๋นบ่หื้อก่อเกิดบาปกรรมตึงเปิ้นตึงตั๋ว ก็ แล้วถ้ามาขายตัดแม่ตึงได้นะ แม่วิทย์ตึงว่า แต่อันอื่นนี่ มันเปิ้นทำพิธีอยู่อะ งานมันหยังกะจัด ยังว่าตุ๊เจ้าเปิ้นก่ำลังสวดตาเม ตาเมอยู่ ขายหวย มันบ่ใจ้เนาะพระอาจ๋ารย์เนาะ บ่ใจ้ บ่ใจ้ ก็ดีละตี้หื้ออันสติ หื้อข้อคิดเนาะ หื้อข้อคิดกั๋น เจ้า กั๋น เป๋นประโยชน์ เจ้า แม่ เป๋นประโยชน์ ลำเดียวแม่สบายเน่อ สบายใจ๋ สุขใจ๋ มันบ่าเดี่ยวนี่ มันปอตะหือ มันมีหยัง มันบ่มีหยังตี้ว่า เกิดแล้วแต่เกิดเมินน่ะ มันมี หันก็หันกำเดียว เจ้า ทิ้งเลย กำเดียว ผ่านไป สบาย จริงๆ เนี่ย พระอาจ๋ารย์ก็ใค่ถามเหมือนกั๋นนะ คนตี้ฟังรายก๋านพระอาจ๋ารย์มันเมินเนี่ย มีพ่องก่อบ่าเดี่ยวนี้หรือว่า กึ๊ดเมิน เกลียดเมิน เศร้าหมองเมินเนี่ยนะ นั่นมีอยู่ก่อ ตี้มันเมิน แต่ว่าเฮายังบ่ได้ตัดเตื้อนะ เฮาตัดบ่ได้เตื้อ เจ้า แต่ว่ามันฮู้เร็วไง มันฮู้เร็วเจ้าพระอาจ๋ารย์ ตั๋วสติทำงานน่ะเจ้า มันฮู้เร็วแล้ว มันตื่นเร็วไอ้เจ้า ฮู้เสร็จก็ทิ้ง ฮู้เสร็จก็ทิ้ง คือจะหยังไอ้น่ะ คือหยัง มีประโยชน์ ดีละ มันมีประโยชน์ดีเนาะ ฝึกต่อไปนะแม่เน่อ เจ้า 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 สาธุ เจ้า สาธุ นะ เป๋นแหมคนนึ่งอะนะ ฟังธรรมพระอาจ๋ารย์มา แล้วตะหล่อมตั๋วเก่า อันมาใส่ใจ๋ตั๋วเก่า มันจึงก่อหื้อเกิดความสบายใจ๋เบาใจ๋นะ ศรัทธาเนาะ แม่เพ็ญกาฟาง นมัสการท่านพระครูนะ แม่พิสมัย ศรีเทพดำรง ฉากหลังดอกบัวงามแต๊ๆ นะ แม่สมจิต อินทรวิจิตร ชัดเจนดี ดอกบัวงามเจ้านะ โยมแม่วลัยพร ฟูสิริทรัพย์ ไหว้สาพระอาจ๋ารย์ ป้อยังยศ มณีวรรณ ตวย แม่บัวทอง อินทร์สวรรค์ ฟังอยู่เน้อนะ จากพะเยา วันพรุ่งนี้พระอาจ๋ารย์ไปแป้ พรุ่งนี้นะ ไปแป้ ไปงานอายุวัฒนมงคลของหลวงป้อเจ้าคณะจังหวัดแป้ วันพรุ่งนี้ไปตี้อำเภอร่องกวางเนาะ ออกจากวัดอุทุมพรก็น่าจะประมาณสัก 7 โมงเจ๊านะ พรุ่งนี้จะออกเจ๊าหน้อยนึ่งนะ เพราะว่างานเปิ้นอยู่ตี้ 9 โมงเนาะ 9 โมงโดยประมาณเนี่ยนะ พอเสร็จก็จะปิ๊กเนาะ พอจะปิ๊กก็น่าจะเพลเสร็จแล้วก็ปิ๊กอันนี้นะ วันพรุ่งนี้นะ เดินตางไก๋ ตะคืนก็ไปงาว จะเกิดหยังอะเนาะ อ้าว โยมพิพร อันนี้เปิ้นทักทายมาแล้ว บ้านศรีไตรภูมิ ศรัทธาศรีไตรภูมิ อ้อมใจ๋ อันก็เวียงทอง เขต 14 นะ แม่เต้า แม่ลาทอง อันปี้พร แล้วไปแหมหลายคนอยู่นะ เปิ้นฟังตลอดนี่นะ แต่บ่ได้โทร บ่ได้ฟังละสุขใจ๋เนาะ แม่สุนันทากาดีนะ โมทนา อันนี้ปี้สาว ปี้บัวคำ แล้วก็อันแม่จันเป็ง ให้แม่กาบศรี แม่จันเป็ง ปัญญารักษา ฟังอยู่เน้อนะ แม่อัญชัน วงศ์ฉงวน แล้วก็อันโยมเดช ใจมโน น้อมนมัสการพระอาจารย์ครับ สาธุครับ แล้วก็แม่มาลีด้วยนะ อันนี้ได้ทักทายกั๋นมา ในส่วนของเมสเซนเจอร์ หรือว่าในกล่องข้อความของเฟซบุ๊กไลฟ์นะ ศรัทธานะ ก็ได้เวลาเหมาะสม ได้เวลาอันสมควร ก็จะต้องอันล่ำลาศรัทธาในชั่วโมงแรกนะ ชั่วโมงหลังก็แน่นอน คงจะเป๋นฟังเทปกั๋นต่อไปนะ อยู่ดีมีสุข บุญฮักษา บุญก้ำบุญจู๋กั๋นกู้ผู้กู้คนเน้อ กราบขอบพระคุณครูบาอาจ๋ารย์ด้วยนะครับ